জাগা নাই। দুই বউয়ে মারিয়া নিছইন গি, আমার তনু তো নাই। কিতা কইলা? দুই বউ পাইলে কই? হায় রে হায়, এগু তো দুনিয়াতেই গেছে গিয়া। আইজ থাকি 6 বছর আগে চির বিদায় অই গেছে, মরি গেছে। এর বাদে না তুমারে গছলাম, বিয়া করলাম, ওটার লাগি অইছে দুই বউ। দুইও বউয়ে সাতাইয়া বিতাইয়া মনাইর তনু তনাই নিছো গিয়া। ওই, হগো তনাই নিছে, আমি তনাই নিছি না। অন খাও, খাইয়া তনাই বান্দাও। আ করো। ও বউ, আর আমারে ভাত খাওয়াইও না। আমার পেট পুরা লোড অইতে অইতে, বুঝছো নি? ইন্ডিয়াত যারগি, বাদে আনি বিজিবি গুল্লিও করি শেষ, আমারেও মারি লিবো। জি না, ইতা মাতলে অইতো না, সারা ভাত খাইতে অইবো। আ করো। না রে বউ, আর পাররাম না। আর গলা বাই গিয়া আমার না, বিজিবি কিন্তু আছার আছা গুল্লি করি দিবো। এরে, পাগলামির মাত মাতিও না। তুমার বাড়ি, তুমি খাইতা। ইনো বিজিবি গুল্লি মারতো কেনে? হায় রে হায়, ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। আমার বউরে আমি বুঝাইতাম তো পাররাম না। এরে, তুমি যে বাটে আমারে যাতাইয়া জুতাইয়া খাওয়াইরায় নি, ওভার লোড করিলটা। আত্মা কুন সময় নি, পিছ দুয়ারো ছিটকানি ছুটিবো, আর তাস তাসে যায় নি, খালি বোমা যাইবো, খালি বোমা যাইবো আর গুল্লি মারিবো, বুঝরায় না তো। ছি, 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 তুমি বায়ুর কথা কইরায় নি? হ্যাঁ? বায়ু? বায়ু কিতা বে? এখন বায়ু চিনরায় না? না। শব্দ দূষণ, বাতাস, যে বাতাস বারাইলে গম করে। ও, তো সুজা সাবু দুটা কইতে ফাত। আমরা তো ফাত বুঝি। তুই যে বাটে খাওয়াইরে যাতাইয়া জুতাইয়া, বুঝছিস নি, আসো বায়ু যাইবো, বায়ু যাইবো। আমার জানে আর লোড না, আমি খাইতে পারতাম না। এখন তুই আল্লাহর ওয়াস্তে প্লেট খান্তা থইয়া, আত খান্তা ধইলা, যা। এরে, তুমি যত সময় ও ভাত শেষ করছো না, আমি আত ধইতাম না। তুমিও খাইবা, তুমার গারও খাইবা। ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। কিতা কইতাম আর কিতা মাততাম বা শুনা, এ? অত হুয়াদ তুই কেনে বা শুনা আমারে দেখাই। কইয়ার ভাত খাইলাইছি আর জানেন না পেটে আর খাইতে পারতাম না। না শুনা, অইতো না। তুমি হা করো, আমি খাওয়াইয়া দিচ্ছি। মাই গো সোনার মাই, মাত হুনলে তো আর তিন করি। আগর বউয়ে ডাকতো আমারে জান, নিতো গিয়া আমার পরান, আর অখনকুর বউয়ে ডাকে সোনা, জানো গো খাইতাম তাইর কইলজা ভুনা। আইচ্ছা, খাইবা নে আমার কইলজা ভুনা। অখন আঁশের ডিম মুরগির ডিম কইয়া নানি, ও ভাতগুন খাইলাও। অইছে রে কদর, আর আ করাইস না, উকনা ওয়াক দেখাইস না, ইতা চিনা আছে, দেখা আছে। আগর বউয়ে পয়লা পয়লা যে মিষ্টি মিষ্টি প্রেম, যে মায়া করতো, যে আদর করতো, বাদে যে শেষা দিছি, আল্লায় তাইরে দিছইন। শেষ। এরে। গোলামানিরে রাখইন না আল্লায় দুনিয়ায়। আমার কথা হুনো, আমি আগের বউ না, আমি সানজারা না, বেগম সানজু। আমার কথা মাততে অইলে হুঁশিয়ারে মাতিও। আ করো। আমি আর খাইতাম পাররাম না রে। কইছে আ করতায়। জানে, জানে না, পেট লোড। আরে, আমি মনে হয় লাশ অইলাম রে বাবা। অত শেষ সোনা, লাশ অইতায় কেনে? অত ওয়াক করি খাওয়াইরাম তুমারে। এরে, এরে, কিতা অইছে? এরে, পানি খাইতায় নি? পানি খাইতায় নি? এরে, এরে, কিতা অইছে? তুমার খারাপ লাগের নি? এরে। বাতি বাতিস না। অশান্তি করে বুক গলায় বা লোড করে, লোড করে। আল্লাহ। এদিকে আসো, শালার পুত। তোমার নাম কি? কোথায় যাচ্ছ? ডাক্তার এটা না কই মনে কিতার লাগি যাই আর তোমরা যাইরাম। আমাকে বলো, আমাকে বলো। জাগা যাই রে বা, ডাক্তার এখানে যাই। Stand up, stand up. এ বেটা, তোর গেছে কইয়া তো আমার লাভ অইতো নায়। আমার যেটা ভিতরে অসুখ আছে, ডাক্তার এটা না কইমু। চল আমারে লইয়া। আগে আমার কাছে পরীক্ষা দিতে হবে, তোর কোন কোন জায়গায় ব্যথা রে। এর বাদে তুই ওখানে যাবি, তোকে আগে চেক করতে হবে। আচ্ছা রে ভাই, দেখিলা, দেখিলা, দেখিলা। এখানে আসো, এখানে আসো। পিস্তলটা রাখ, পিস্তলটা রাখ। ভয় পাওয়ার কোনো কারণ নেই, আমি গুলি করবো না। অতটা হারাস করা লাগে না। আচ্ছা, যাই, যাই, যাই। ইয়াল্লা, 100 দিন ইচ্ছা করছি। ইতা বেলা টেলা আমার কানর কান্দাত আইনা বাজাইতা, কুন সময় কানর পর্দা যাইবো। অত বেদিন কেনে তুই? আহারে, ভয় পাওয়ার কোনো কারণ নাই। ঢুকিয়া আইছে। আল্লাহ, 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 বন্দুক তো নিছি, আর রে বা, কুন সময় আমার মার্গেদি পড়ি দিবে। রুগী আইছে নানি? তোমার সমস্যা কিতা? সমস্যা অইলো ডাক্তার সাব, কুনতা খাইলেই বমি অইযায়, আর মাথায় ঘুরায়, আর আত পাও চাবাইয়া শেষ অইযায়, আর পাও ফুলা, দেখউক্কা চাইয়া, পাও ফুলা আছে এখনো। তাগা নারি। আগর একটা পুরানা স্লোগান আছিল, দুটির বেশি তিনটি নয়, একটি হলে ভালো। এখন শতটা অইলে আমি মনে করি ভালো অইবো। ইটা তো খুশির সংবাদ। হ্যাঁ? লেচু উকাইয়া কাটালো খবর, হ্যাঁ? আস্তারা জীবন কাটাইলাম আমি দুঃখের ফিল্ম দেখিয়া। আমার আবার সুখের খবর কিতা ডাক্তার সাব, কউক্কা চাই। তুমি মা হতে চলেছো। আচ্ছা, শরীলে দি চাইতে লাগে তুমি ফুয়াতি। তাগা নারি। দূর মিয়া, তুমি ডাক্তার না কানা? আমি বেটা মানুষ, আমি ফুয়াতি অইমু কিলা? ওই বা, ই বেটা, ই বেটা মানুষ বা, বেটি মানুষ নায়, বেটি মানুষ অইলে পেটো পুরিতে অইতো। ওই, দেখ তোমার। আল্লাহ, বন্ধ কর, বন্ধ কর, বন্ধ কর। তুই লম্বা বেটা। ই বেটিন্তর খাইছলত তোর মাঝে কেনে? ওবা, ডাক্তার বেটা, এমন কিতা পাইলে আমার মাঝে বেটিন্তর খাইছলত, হ্যাঁ? আমার তো সবতা ঠিক আছে। কুনতায় নাই রে পুত, ঘুমে, ঘুমে, ঘুমে আর মইতো মান। আর তুমি যে লক্ষণ কইছো না নি, আস্তা ফুয়াতি বেটিন্তর খাইছলত কই দিছো। ও ডাক্তার সাব, মোরে চেক আপ করবা না, ইটাও নি মই। এ বেটা, অনে বও। ভদ্রতা বজায় রাখি, ভদ্রতা বজায় রাখি, দিনে ডাক্তার আইছো। আমার শরীরেও বেসুত বেসুত করি। বন্ধ কর, দেখলাম, দেখলাম। খালি বেসুত বেসুত। কত মানে, তো বাইরে গেছে। হামাইছি, হামাইছি। দেখি। আপনার ঠিক আছে, এটা এখন না। খালি কোটা কোটা করবো, আস্তা দিন। জিভটা দেখি। ইয়াল্লা, গুয়া খাস নি বে? ই তো গুয়ার কোম্পানি তোর মুখর মাঝে খুলি বেলাই। জর্দা খাই, জর্দা খাই। গুয়া কামাইয়া খাই। আর রোদিত আটারুটি করিস, বুঝছস নি? জন্ডিসে বেরতো না, দেখি। আল্লাহ, চউখু গলদে অই গেছে রে বাবা রে, আস্তা শরীর আমি দেখি। উমা ফেলা, উমা ফেলা। কমবো, উবা রাখ, আমি ঔষধ দিতা, কমবো। বউকে দেখতা নি আমার। আবার শ্বাস ফেলা। ফেলা। ইয়াল্লা রে, তোর বুকে তো ধান কুটানির মেশিনর লাখান দূর দূরি শব্দ করে, অত কাপ কাপ কেনে তোর বুকে, হ্যাঁ? লেচু উকাইয়া কাটা, পারলে বউগুতারে পাটা। বউ গেছে কি করে, বুকে খালি কাপের আমার। দাঁত দেখি, দাঁত দেখি। থু, ডিসগাস্টিং। ডাহাতি কুন্ডা করে তেতর বেশি বানাইছে। পেটে তোর পেটে কুন্ডা জীবনে ব্রাশ করস না। দাঁত ঘষাস কিতা দি? যেতা পাই ওতা দি ঘষাই। না, না, যেতা পাই ওতা দি অইতো না। ওতার লাগি আমরা বাংলাদেশর মানষর এক খাইছলত। আমরা নানি ওলা সতার কারণে রুগী আমরারে বেশি আইয়া আকুইয়া ধরে। এক কাম করিও। আইজ থাকি ঘষাইবায় কিতা দি জানো নি? ব্রাশ দি আর মলম দি। আধা দিন ঘষাইবায় কমপক্ষে। অখন এক কাম করিও। মলম খাবে। যেতা রে। খাইছো কিলা নিয়ম কানুন কইয়া দিয়া আল্লাহ। তুমি তিন বেলা খাইবায়, বড় পেটো খাইবায়। বড় পেটো খাইবায়। দিয়া যা, দিয়া যা। দিলাম রে বা, দিলাম। একবার আজকে কামে না আইলে বালু দিলে নি, আর সার্ভিস দিব চাইলে। কত দিলে? আর ওষুধের কত? ওষুধের আরো 20। মায়া করা যায় না নি কুনটা? দূর বেটা, দিলে মাত্র 40 টেকা, মায়া আর করতাম কিতা? যা হর, হর কান্দা থাকি যা, গরিব মনে হয় নাই নি। দিতাম নি? যা। আচ্ছা। ও ভাই, ও ভাই, ও তো ইয়া কে তো দি কিতা একটা। নুবাইলো কিলো? ও কিলো? নুবাইলো। জানবা খাইছেন। ওগুলো ইয়া, আমার মাথায় দুনিয়ার রে। আচ্ছা, বুড়ি দি। আচ্ছা, আচ্ছা। দোয়া করে আমার বউ কোথায় আইতে দেবো। আচ্ছা, বুড়ি দি। আচ্ছা, বুড়ি দি। বেশি মাছ। বুড়ি কোন আনবো? বেশি মাছ। জাবরা পাগল এগো ডাক্তার। কিতা কইছো? কইছে আমি পাগল। আচ্ছা। বুড়ি কোন আনবো? যাইলাম কোথায়? যাইলাম না। আর গাড়ি না করলাম না। ওই যে। ডাক্তারের কাছে? ডাক্তারের কাছে। তোরে চেক করা লাগবো। চেক করতাম। আজ পরে দিতে উঠ। হ্যাঁ। নতুন দাবি যাইনি ভাই, চেক করতে বলছে না। হ্যাঁ? হ্যাঁ? কিতা রে? তোরে তো কিতা আমি ইটার দলা কিনি, পাত্তর। আমার বাড়ি মারতি নি। না রে বা, ফাঁকি টাইম বার হইছিলাম, পাত্তর প্যাকেটও লইছি, তোমার বাপরে মারাত নাই। কিতা বে? অত মাত মাতস কেনে? হ্যাঁ? আমার হার্টে অত মার মারে কেনে বে? মন্তাজ আলী ঠিকই আছে। মা বাপে খাবাইছলা হউ জমানাত, হউ জমানাত বালা বুরা খাবাইছলা, নাইলে অখনকু বেন্দা বেন্দা ফুয়াইন বেমার পড়ি যায়। অখনকুর বয়স যদি থাকতো, তাইলে মন্তাজ অতদিনে মরিয়া আল্লাহ না। কোন জমানা আইলো রে? কিতা অইছে রে বাবা? তোর কিতা অইছে? হ্যাঁ? ইয়া বাবু, ভয়র কুনু কারণ নাই, ইমার্জেন্সি নাই। দূর আল্লাহ, আল্লাহ, খোপাচ্ছ, দূর আল্লাহ, আল্লাহ, বলে, বলে। ইগু ইমার্জেন্সি রুগী না, তে তো ইমার্জেন্সি সংকেত যাচ্ছে নে। তাও ইগু ইমার্জেন্সি দিত, ইগু বেটিন্তর শুট, ইগু বেটাইন্তরটা দিত, কিতা অইছে রে তোর? ডাক্তার সাব, কি এশার আজান পড়বো? আমার ঘুমে ঠকরায়, অমলা ঘুমায়। এখন আপনার গেছে আইছি একটা সমাধানর লাগিন, একটা ওষুধ দেউক্কা আমারে, যে বাটে ঘুমাইতাম না পারি, আস্তা রাইত উজাগরি করতাম, হজাগ থাকতাম। কেনে রে, এই মালকে খরাপ টেটর ফুয়া, তুই কিতা মরগর ঘরো ডিউটি করস? তুই তো রাইত ঘুম অয় না, আর অখন কইতে ঘুম না অওয়ার ঔষধ দিতাম, ও আল্লাহর ফুয়া। বেন্দা মারা ফুয়া অকল আইও, ও তারুক, ও তারুক, ও বয়সে যদি তুমরারে রুগে সাতায়, তে হাঙ্গা করবায় কিলা বে? আরে বা চাচা, হাঙ্গার গালাত যাইও না, নিজেও বাঁচতে পাররাম না। এখন কও রে বা চাচা, না ঘুমাইবার ওষুধ আছে নি? ও বা। এই? সারা জীবন উঠলাম মানষে ঘুমর লাগি ঔষধ নেয়। ইকে দেখলে ঘুম না আওয়ার লাগি ঔষধ নেয়। কারণ কিতা বুঝলাম না। এই, হাসির তো কারণ কিতা? ও মালকে খরাপ টেটর ফুয়া। তুমি কিতা করতায় আইছো? আমারে বুঝাও চাইন। জুয়ান জুয়ান ফুয়াইন্তে কয় ঘুমাইতো, ঘুম আওয়ার ঔষধ দিতাম। তুমি ঘুম না আওয়ার ঔষধ নেওয়ার লাগি আইছো। তার মানে কিতা, কয়টা বাজে? দেখো। ও বা চাচা, শরমর কুন্তা নাই। চুরি বিদ্যা বড় বিদ্যা। আমি নানি চুরি করাত যাই রাইতে। এখন যেন যাই রে বাবা, অনো ঘুমাই অয়। আর সকাল উঠিয়া হারলে নানি, সকালে আইয়া হারলে উঠিয়া দেখি, ইয়া মাবুদে, কীর্তন দিরা আমার উপরে, উড়ার উপরে উড়া রে বাবা। ওই লাইন কইরাম না ঘুমাইবার ওষুধ দেও বেটা, মাইর খাইতাম নায়। তাগ্গা না রে। আচ্ছা, আচ্ছা, চাচা, তোরে না ঘুমানির ঔষধ দিলাম। অইলে রে ফুত, চোখ মুজতে পারতায় না। চোখ মুজলেও কামড়ি অইযিবো, অনে দিলাম চাচা। ওই রে বা চাচা, এমন ওষুধ দেও, যে বাটে ঘুমেও ধরে না, আর চুরি ধরেও না। না, ধরা খাইতায় না। কিয়ামত অইযিবো, তুমি ধরা খাইতায় না। উঠো রে। কথা দেউক্কা। উঠো, খরগালা দেও। খরগালা দেও রে। ও স্যার, হ্যাঁ? খরগালা নেই। খরগালা দেও বেটা, একটু চাকু চিটারর মতো। ওষুধ নানি? ওই, ও চাকু চিটারর মতো। ও স্যার, হ্যাঁ? ফ্যান খোলা লাগবো না? না বেটা, ফ্যান খোলা লাগতো না। উন্দো, উন্দো, চাচাজি। চাচাজি, উন্দো, উন্দো, উন্দো। ও মাই গড, মাই গড। ও চাচা, আল্লাহ তুনাই, ও আল্লাহ তুনাই। আল্লাহর আল্লাহ বলকে খরাপ টেটর, আমার গেছ থাকি ঔষধ নিয়া চুরর ট্রেনিং দিতে। তো আমার গেছ থাকি ঔষধ নিয়া চুরর ট্রেনিং দিতে। ইয়া আল্লাহ, হুঁশিয়ার আই দিলাম মনে রে বাবা, ওলা রাগ উঠছি, ওলা রাগ উঠি হুঁশিয়ার আই দিলাম মনে আল্লাহ রে বুয়া। ইয়া মালিক, কি মার করছি চোন বাজার কি চাল্লা দি। দেখি যাই, তোর কিতা অইছে? তোর কিতা অইছে? দেখি। আমার কিনতে না। দেখি। কিনতে না, খালি ডাক্তার সকাল থাকি। সকাল থাকি নিয়া তিনবার ইয়া বলে, ইয়া বলে, ইয়া কই কি যে টাকা না তুমি টাকা খাই না, যে তার সামনে যে টাকা দেই না। এরে, শেষ নি তোমার? ওই, শেষর পথে, কিন্তু ব্রেক ধরের না পেটে। এল্লা গো, আস্তে আস্তে। হে কুনবায়দি আইবো, বাদে আরো শরম পাইমু। তাড়াতাড়ি করো। কিতা গো, মনাই ভাইর দুই নম্বর সুন্দরী বউ, ইনো বইয়া কিতা করো? কিতা আর করতাম ভাইসাব, খাইয়া তো কুনু কাম নাই। ও মশা মাররাম। হ্যাঁ? ভাই। মশা? ইনো মশা পাইতে কই? ও এক মাত অইলো নি ভাইসাব, মশা কামড়ার করিয়া তো মশা মাররাম। ও আচ্ছা, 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 ও ভাবি, মশা যেহেতু তোমারে কামড়ার, তুমি কষ্ট করি কেনে মশা মারতায়? যেহেতু আমি তোমার দেওর আছি নানি, আমি মশা মারিয়া দিমু। হুনলায় নি? কালা ফাটা মুজাহিদর মাত। জানে তো করন তাকি বদনা তার মাথাত মারিতাম ইটা। শেষ নি? অখনো তো মশা মারাত লাগলাম না ভাবি, শেষ অইতো কিলা? আচ্ছা, কউক্কা চাই, কুনানো মশা মারের? তোর কইলজাত মারের কামড়, ফাটা কাফিরর বাচ্চা। ভাবি রে গো, আনকে একো মাত মাতা। আমি তো ইনো মশা দেখি না, মশা তো থাকতো তে দুই চাইরটা মারিয়া দিলাম অনে। ও ভাইসাব, আমারে যদি মশা খাইলায় নানি, খাইলাউক, তুমি কই যাইতায় যাওগি। কই যাইতা, যাওগি রে ভাই। তো কইলে, ও সোনা মাই গো, ভাবি, বদনাতি ইটা মারলো কিগিয়ে? হ্যাঁ? ভাবি? গুঙ্গা খরাফর বাচ্চা, দেরাঙ্গলির ঘরো দেরাঙ্গলি। তোর আজরাইলে বদনাতি ইটা মারছে। হ্যাঁ? তুমি ইনো কিতা করো বা? আমি কিতা করতাম? তুই আমার বউর কিতা মাতিস? আমি হুনছি না? ও বা মনাই ভাই, ইলা উল্টা কাটা মাতো কিতা লাগি? আমি তো তার লগে বালা মাত মাতছি, তোমার থাকি আমার চরিত্র খুব বালা। কিতা কইলে রে, রে বা চাহুর? আমার চরিত্র লইয়া মাতিলছস, মনাইর মগজ করিলছস গরম, বাড়িয়া করবো নরম, পাইলিবে পাবলিকর গেছে শরম, হুঙ্গা দেরাঙ্গলি বেটা ফাটা কাফির কালার বাচ্চা কালা। এরে, তুমি চিল্লাইও না, তোমার নি এমনেও পেটে সমস্যা, হরনে তলেদি জোর দিব। এর লাগি তো কই, আদম লেদার গন্ধ করে কুনান থাকি। কাম তুমি ঘটাইরায় না নি, আর বদনাতি ইটাইরায়। দূর খরাফর বাচ্চা এলিয়েন, হুঙ্গা পাতি হাঁসর বাচ্চা বনাটি, বনাটি। আর পারতাম না, গাইল দিতাম তোরে। এরে, আইবু যাই, বদনাটা লো, বদনাটা লো। কিতা বা, ছুটি গেছে নি? দেখিও কাপড় উপর বড়াইবা। এরে, কালার বাচ্চা মাতিস না, কালার বাচ্চা। এরে, এরে, খবরদার, খবরদার, ইনো না। এরে, বাচ্চা। মাতে গন্ধ খাই। বদনাটা লইয়া, বদনাটা লইয়া। ও। এ সকাল লইয়া, সকাল লইয়া। এরে, বদনা তো পানি রে। ওয়াল্লা ডাকাতি। কই কল আছে? ও ভাই দিয়া। ও ভাই দিয়া, ও ভাই দিয়া। ও ভাই দিয়া, কল কোন জায়গাত বে? এ, তাড়াতাড়ি আও, কাম ঘটাইও না, কাপড় পরাই দিবা। ও ভাই, কল আছে। বল, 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 বল। আমি আর দাঁড়াতে পারলাম না, বইলাম। এরে, তুমি আমার সামনে বই গেলে নি? এরে, এ? তুমি তো কাম সারিলাইরায়। কলো তো পানি নাই। কলো পানি নাই? হায় রে, ডাকাতির উপরে ডাকাতি, অখন কিতা করতাম বাসু নাই। তুমি অনো বও, আমি ওবার থাকি পানি লই আই। সকাল যা, সকাল যা, সকাল যা, কে কুনবা আইবার, তিনটা পড়বো, তিনটা পড়বো। সকাল যা, সকাল লই যা, সকাল লই যা গো। এ বেটা, ওর এখানটা ইতে ইতা করছ না? কই যাইতায়? ডাক্তারর গেছে? আগে আমার কাছে পরীক্ষা দিয়া যাও। এ বেটা, তুই ডাক্তার না তোর বাপ ডাক্তার? আমি রে বাবা দুই আরা পরীক্ষা দিতাম পারতাম না, এক আরা দিতাম পারমু। এমনেউ রে বাবা খাউজানে জান বাঁচের না। হায় রে সোনারি, হায় রে মজার খাউজানি, দাউদের মলম লাগিনি, রাইতে অইলে ঘুম লাগে না রে। না রে বাবা। তাইলে তুই বা কুনানো খাউজান দেখি না, হ্যাঁ? দূর বেটা, তুই কিতা দেখতে? ডাক্তাররে দেখাইমু। আগে আমারে দেখাই। সকালে, সকালে, সকালে। কিতা রে ভাই? কই যাইতায়? ও ভাই রে, ডাক্তারো যাইতাম, ডাক্তারো। জি না, দেরি অইলো, দেরি অইলো। ও ভাই রে, আমি সিরিয়ালও না, আমার বেশি ইমার্জেন্সি। আও। এ বেটা। ওয়াল্লা। ওই বেটা, এই বন্দুক কই পাইলে? আর পিস্তল দি গুল্লু করত কেনে? আগে আমারে পরীক্ষা দেওয়া লাগবো, আমার কাছে পরীক্ষা দেও। পরীক্ষা দে। আল্লাহ গো, এরে গো, এ ফুয়া যেলা বন্দুক ধরছে নানি, লাগে তো তোমার আমার ছটা লাগাইয়া গুল্লি মারি দিব। ওই, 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 ও ভাই, ও ভাই রে ভাই, তোর বন্দুকটা হরা, বন্দুকর নালাটা হরা রে ভাই, ডর করে রে, একটা কুঞ্জ বাড়ি দিব গুল্লি, বুঝছস নি? আমার বেশি ইমার্জেন্সি, বুঝছস নি? আমার পেটো বড় সমস্যা করে রে ভাই, কিমান তোমরা উঠান উঠান বড়াইলাই। থু, বুঝলাই দিলে না। যাইরে নি কাপড় চোপড় পরাই দিবা। মনে হয় পরাইলি তো। এই যে উবা, কিতা ওটা? না রে বাবা, আমার আগে যাওয়া লাগবো, আমার বেশি ইমার্জেন্সি। শুনা চাচা রে বা, তোমার পাও কান্তার ধরছি রে বা, আমার বেশি ইমার্জেন্সি। বাপ মারি জ্বালাই ফালাই দিছে। এ রে, আমি যাওয়া লাগবো রে, আমি যাই। ওই আমারে ধরো। ইয়াল্লা, ইয়াল্লা। আসসালাম রে। এই, পানি নাই রে বদনাত। এই, পানি নাই রে। ও, ও, চাচা, সবাই একটু বল। নাম কিতা? নাম অইলো গিয়া ইশকে নাচায় রে অলি গলি। হ্যাঁ? ইশকে নাচায় রে অলি গলি, রূপ কিতা বাবা একটু বলি। আল্লাহ, আল্লাহ, তোমার আবার রোগ নি, কিতা রোগ ওটা, ওটা নি? ওরে বাবা, আমার মিরকি বেমার নায়, আমার অইলো খাউজর বেমার। ও, ওখানে কইলাম, খাউজ কিতার তে? খাউজর কয়েকটা ধরন আছে। একটা অইছে কি মনো করিলা, একটা বেশি ফারমর মুরুগ খাইলে হউর বাড়ি মানে না ই খাউজে। হউর বাড়ি মানে না, হালাহালি মানে না, বেশরমর লাখান অলা আতারাইয়া খাউজায়, ওটা কুনু খাউজ নি? ও, ওটা ওরে বাবা। মানে? আতারাইয়া খাউজায় নি? ইয়াল্লা, ফারমর মুরুগ খাওয়া কমা, নাইলে মরি যিবা অল্প বয়সে, বয়স তো বাক্কা অই গেলে, দাড়ি উড়িবা কাইতে দেখি, দেখি ভাই, একটু দেখা দেখানি যাইব নি খাও? না রে বাবা, দেখানি যাইতো না। হ্যাঁ? পিঠিত আছিল তোর দাউদ। আর তুমি একটা কট্টির মলম দিছিলা। ওকে কামে আইছে। ওগু দিলাও। হি তো কট্টি নিছলে তোর পিঠর দাউদর খাউজর লাগি। অখন তলর খাউজ। ই খাউজ তো বড় মারাত্মক। ইগুত তো কট্টিয়ে কামে আইতো না। ইগুত লাগবো ইঞ্জেকশন। এর বাদে আর অ্যান্টিবায়োটিক লাগবো। খালি ওটা ওটা করে। ইটা রুগী বেশি মন্তাজ আলীর গেছে ঘিন্নাও করে। আচ্ছা রে বা, যেটা দেও দিলাও, আমার খাউজখান কমতো, দেখাইলিলাম অনে, জাগা যদি বেশি বড় অইতো না। গিয়া লাইনে দেখাইলে কিতা অইতো না, সব তো নিজর মাঝে। আর ডাক্তাররে দেখাইতে না, তো কারে দেখাইতে হয়? ও, আরেকবারে বেটিরে দেখাইতে হয় নি। তুই এত বাক নইলে কিতার লাগি? জানো তুই বেজত করার ইঞ্জেকশন দিয়া কাজ করিলি। ইটা তোর দায়িত্ব নি, তুই ডাক্তার না, আমি ডাক্তার। তুমি। কে ডাক্তার? তুমি। তোর যে দায়িত্ব দিছি, ওগু পালন করবি, দাম তুই জানো, খালি বেশি মারতে। দেখি, উবা কেন দিব? উবা। ইঞ্জেকশন মারি বেজত। ইয়া, ই কিতা করো বা? তুমি কিতা করো বা? মুরব্বি মানুষ, আমার শরমর জাগাত আত দিলাইলা। আহাই, আমি আত দিলাম না, আমি খাউজ দেখরাম নি, ইটা করে কেনে? ও দেখছো তোর আরাম লাগে নি? আরাম লাগে, আরাম লাগে নি, আরাম লাগে নি, লাগে নি? উবা রাখ, উবা রাখ, উবা রাখ। দেখ, অনো, অনো লাগে নি আরাম? আরাম লাগে নি? আরাম লাগে, আরাম লাগে। হাছা লাগে নি? লাগে, ও লাগে নি, ও লাগে? ওই, ওই, ওই। ও লাগে নি? ও আরাম লাগে। ইয়া, মালি, লাগে, লাগে। ওই। অনো লাগে নি? ওই, ওই। ইয়া, বিয়া মল্লি, আত্তা শরীরে বারমন মুরুক, আত্তা শরীরে তোর খাউজ, উবা রাখ, ওই দিলাম। মারাত্মক বেমারে পাইছে, মারাত্মক বেমার। অগুনি দেখতায় লাগি। ইয়া মালিক, অগুনানি তুই দুই বেলা খাই। বুঝছস নি? খালি পেটো খাইবে সকালে, রাইত আবার খাইবে। না, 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 বুড়া পেটে খাই, বুড়া পেটে কিতা করবো? দেখি, দেখি, বেটা। ওই যে, sorry, sorry, sorry. ইগু, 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 বুড়া পেটে খাই, বুড়া পেটে খাই, বুঝছস নি? আল্লাহ বাঁচাইছইন, বুঝছস নি? যদি দাও দিত না নি, আত্তা শরীর লইলিল নে রে বাবা রে। যা, যা, যা রে ভাই, যা বাবা। 100 দে। 100 দে। ইটা কওয়া লাগবে। মারতাম না। দে, দে, দে। 50 টেকা নাও, 50 টেকা। না, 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 বাকি নাই, না, না, বাকি নাই। আল্লাহর দুয়াই বাকি নাই, বাকি নিতে নিতে আমি ঔষধ আনা লাগে কোম্পানি থাকি। আল্লাহর দুয়াই বাকি নাই। রে, খালি বাকি, খালি বাকি। ওটা নলবেরও থাকলে নিয়া ইটা দেই না রে বা, বুঝছো না? ইটা কিন্তু ও তোর নাম লেখিয়া থইলাম, ও ইস্কে না চাইলে অলি গলি। আচ্ছা বাবা, তে আমি করি না লেখিয়া তুই মনে হয় করে রাখতাম। এ বাবা, তাই যেন কট্টি গুনিতলে 42 টেকা আছিল না নি, 40 টেকা দিয়া আর 2 টেকা রইছিল, ও 2 টেকা লিখা দিব। তবে ইমান অকল দিতা যাই, নটা দিয়ে লেনদেন ক্লিয়ার থাকলে মানতে ভালা পাই। দিলাই মরে, দিলাই। আগে ওই যে তোমার যে অবস্থা, ও ভাই খাও দিয়া যাও, খাও দিয়া যাও, খাও দিয়া যাও। 52 টেকা 52। ইয়া, মাই গো, মাই, মাই গো, হাই, হাই রে, মজার খাও দিয়া, দিয়া, দিয়া। ইয়াল্লা, কি জানি, এই গো, এই গো, গিলা বে, তুই, তুই। কাপড় সব আপনার কোনো বাথরুম আছে নি, বাথরুম, টয়লেট আছে নি, টয়লেট। আচ্ছা, তো অবস্থা খারাপ, দাঁড়া। এখানে বইতে পারছে না তুই। এই, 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 ভাই, কই যাস? এইখান আমার ঘরের বিল। ও চাচা রে, ও চাচা রে, ও চাচা রে, ও জাগা ভরাই লিবু। ও চাচা, তোমার টয়লেট কই, টয়লেট কই? আমি ঔষধ দিলাম কম করে, বুঝা লাগবে। শুনা চাচা, তোমার পা হালতা ধরছি চাচা। ও বেটা, তুই যখন অত ইমার্জেন্সিতে ওসমানীত গেলে না কেন ভাই? ও চাচা, ও চাচা, ও চাচা, এই, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, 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 আরে, আরে, বুঝিও না, তোর অবস্থা কিতা? এ, ও কাছে রে, মানে। ও চাচা, এবার কি? ও চাচা, হ্যাঁ? চাচা, বিষয় হইছে কি? ই কইছে? কিতা বেটা বে, কবে? ইয়াল্লা, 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 ইটা এই, আমারে বাবা, বাবা, তার ধরছি রে, বাচ্চা, মারা 2টা মিনিট, তোমার বাথরুমে যাওয়া। ও বাবা রে, তুই কত সময়টা কি তুই? সমস্যা হইছে, আছে, আমার বউয়ে হুয়াক করি সে ভাত খাওয়াইছে, বুঝছো নি? আর খালি পেট না, বাস, আছে, মনে হয় 50, ইয়াল্লা, ইয়াল্লা, 50 ইয়াল্লা, বার। উবা রাখ, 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 উবা রাখ। ও চাই রে, আমি 2টা মিনিট লাগি গিয়া, ও চাই রে। উবা রাখ। কমাই দিব, কমাই দিব। উবা রাখ, উবা রাখ। উবা রাখ, উবা, তোরে ইঞ্জেকশন দেওয়া লাগবে, ইঞ্জেকশন দেওয়া লাগবে, ভাই। চাচা, কোন জায়গা, কোন জায়গা? লাইট, লাইট, light. Light দেওয়া লাগবে। ও চাচা, আস্তে দিও রে, বাচ্চা, আস্তে দিও, আস্তে দিও, ইটা ডরাই রে বাচ্চা। ও বেটা, লাইট দেখাচ্ছে, লাইট বার কর। ও চাচা, এই আস্তে, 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 ও চাচা, আস্তে দিও রে, বাচ্চা। ও বাবা রে, ও বাবা, আমি ইঞ্জেকশন ওগুলো ধরতে না, কিন্তু গ্যাস ধরতে। ধর, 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 ধরি, ধরি, ধরি। ইয়া মালিক, ইয়া মালিক, চিন্তার লাগান লো রে। আব্দুল, তোর কিতা অইছে রে পুত? আমার কইলজা খাইলিছে। তুই কিয়া খাইছস কইলজা? তোরে দিছি না ইঞ্জেকশন, না তোরে দিছি বাবা। তুমি আর তো এগুলো কম বলে আর কি, আমার কইলজা কামড় মারিছে। কিতা করছে? আমার চোখ উল্টে গেছে। গেলে কেন? আমার বিয়া তেরো ইংরেজি জায়গাটা, জায়গাটা। ওগুলো ওই যে, ওগুলো ওই যে, ইয়া মালিক, ইয়া মালিক, তুই তো উড়িতে থাকি আরো বাদ বেটা। ও চাচা রে গো। দূর আল্লাহর। ও চাচা রে গো। দূর আল্লাহর। ও চাচা রে গো। তোর এক কার্টন লাগবো, দে রে গো ভাই। 150 টাকা দিও। আচ্ছা। হ্যাঁ? খালি গুরুত, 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 গুরুত শব্দ করে, বুঝলে? ও কমি দিব, ও কমি দিব, পানি বেশি। বুঝে যার পেটর মাঝে আনি হেলিকপ্টার চলে। আবার তো পানি। একবার কান লাগাইয়া দেখো, তুমি কান লাগাইয়া দেখো। আবার তো দূর আল্লাহ, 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 গন্ধ। আচ্ছা, কত? 150 টাকা দে। ইয়াল্লা, 150 টাকা তো লইয়া বার হইছে না, আচ্ছা। 90 টাকা আছে। বাবা রে, বাদে দিস বাকি, ওর আমার উঠান বড়াই দিবে, যাকি, যাকি ওর, ওরা বদনা উদনা তুই লিখে যা। বদনা, বদনা, বদনা। ও না আইবে, আমার বুয়া মারি। আচ্ছা, যাই আর কি। যা, যা, ইয়াল্লা, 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 ইয়াল্লা। আল্লাহ। আল্লাহ, আল্লাহ, ইটা কিতা বে, কবজা খাইয়া যাইতা পারো না, ইটা নাড়ি ঠিক নাই, বুঝলে? এ বাবা, তোমার এই টুপি লাগে কেনে বা? হ্যাঁ? টুপি লাগে কেনে? ইয়া মালিক, ইটা বেতালা রুগী অকল আইছইন, বাবা রে, আমারে হেরান করাইছে। আমার তো কুত্তে দিয়ে দিয়ে। হ্যাঁ, তুমি কেন আইছো? আরে, খাটাইছে, আল্লাহ, আর জ্বালাইছে, বহুত জ্বালাইছে। চলে, এখন আর বাচ্চা। ও বুঝি, ই বুবা রইছে টানিয়া লইয়া ইবা কই যাইতায়? টানি টানি আর কই লই যাইতাম রে পুত? ও গেছিল গিয়া আরো। ও টানিয়া লইয়া যাইরাম বাড়িত। এ রইস, ই আওরেদি গেছলে কিতা লাগি? ওই সুজন, ইগে কিতা কয়? ইগে যে, ওই যে দেখা নানি, ইগে বুঝার হিং। হিং কিতার হিং? গরুর হিং। ও কর গরু আনাত গেছলো, তারে গরুরে কুদার মারতো করি, বুঝছো নি? হ্যাঁ। না গেলে তো হারছিল আমার পুয়ারে ডাকাইতে কইয়া গরুরে কুদা মারিয়া। ওই দেখ, আমিও দিছি মেহেন্দি। মাই গো, দেখরা নি মেহেন্দি দিছে। ওগো, পুয়ার বিয়া লাগাইছো না কিতা? যে মেহেন্দি দেখি পিন্দে। কিওর বিয়া লাগাইতাম? বিয়া লাগাইতে বেটা তুমরা হুনলা নে। আমার বইন যে গেছিল, ও শখ করি তারে মেহেন্দি লাগাইয়া দিলাইছে। ও, লাগে তো বিয়া লাগাই দো, তাই কি? হ্যাঁ, হ্যাঁ। আচ্ছা রে, আয়, আয়। তাড়াতাড়ি লাগাই, এরকম বিয়া। এই, তুমরা মা ফুয়া ঘর ফালাইয়া যে গেলায়, কইতো না। এ, মুখখান বন্ধ কর রে বা। হে গেছিল গি বন্দো, তারে হারছিল গরুরে গুতা মারিয়া। আচ্ছা, তুমি যেন ডাক্তারো গেলায়, মলম আনছো নি? আর তুমার খাউজ কমছে নি? হারছত তো মনো অয় রে হাউজানি, খাউজ তো আরম্ভ অই গেছে। এক কাম কর, আমার ফিটখান খাউজাই দে। আচ্ছা, তো বাড়িত গিয়া দিমু নে খাউজাই, যাও। আচ্ছা, যাও। ওই, ওই, এই। ওই, ইবার যাও, গো ভাই। ইবার যাও। না, না, না। ওই। ইবার গরু মারবো, আয়। ও ভাই, ও ভাই, ও ভাই। না গো মামি গো, ও মামি, কিতা কইতাম আর কিতা মাততাম বুঝছো নি? পেটর ভিতরে যেলান টিনর ঘরো তুফান দিলে, টিনর চালো হিল পড়লে যেলান গুড়ুত গুড়ুত শব্দ করে, পেটর ভিতরে যেলান উড়ুত উড়ুত শব্দ করে গো মামি, বুঝছো নি? হ্যাঁ? ও ডাক্তর দেখাইছি, ওই যে মন্তাজ আলী ডাক্তর দেখাইছি। ওই তো গো, ও যে বেশাবা ডাক্তর কইন না নি, বেশাবা ডাক্তর। তানরে দেখাই ঔষধ আনছি, বুঝছো নি? না, সকালে খাইছি আইনা, বুঝছো নি? অখন পর্যন্ত ধরছে না, ও মনে হয় চাইরবার গিয়া আনছি। পুরা বেসত করিলছে গো, শরীর পুরা বেসত করিলছে। এবারে আর কি দুর্বল বানাইছে আমারে। কে রে, কার লগে মাতরা? আর কার লগে? মামির লগে মাতরাম, ফাইজার মার লগে। ওই গো মামি। ও, আচ্ছা মামি। তেরা আইও, দেখাত আইও। মামুও নাই। মাইজিও নাই। আমি এতিম অসহায় অবলা, আমার এই দুনিয়াত কেউ নাই গো। আইজকু বেমারর সময় বার যদি মাইজি থাকতা, বাবা থাকতা গো, কত কাছে কান্দিলাম। আর আমার নানু থাকলে তো আনি ফাড় ভাঙ্গি আইলো নে বারে দেখাত। আচ্ছা, তো কাইলকু আইও। ও বেটি, গুলামর ফুড়ি, কিচ্ছু আনা লাগতো না, খালি আতো আইও, আমি শরম দিতাম না, বুঝছো নি? তো রাখিলে আমার বউর মনে ঔষধ আছে, দোয়া করি আমি, বুঝছো নি? ও হুনো শব্দ, শব্দ হুনো গো ভাই, কিলান ডাকের পেটে, ও শব্দ হুনো। দেখছো নি? সা, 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 ডাকের, আচ্ছা। আচ্ছা গো ভাই, রাখো। আসসালামু আলাইকুম। দাদা, কিতা যেন মাতো না তুমি। কিতা অইছে? কিতা অইতো আবার? ওষুধ খাওয়ার টাইম অইছে, ওষুধ খাইতা। ঔষধ খাওয়াইয়া কিতা করতে? ঔষধ খাইয়াও তো কমরা না। ফিস দুয়ারে চিৎকার। অ্যাকশন। ঔষধ খাওয়াইয়া আর কিতা করতে? কতবার ঔষধ খাওয়াইছো, এর বাদে তো ধরের না ফির। ফিস দুয়ারো চিৎকারি এমন জুরে যে স্কুলো আর লাগতা করি কইরা না। জানে করো কিতা আনত নি? বেশ আমার ডাক্তরে ডাইরেক্ট পেটর ভিতরে হারাইতাম, বেটা পেটর ভিতরে হামাইয়া দেখতো। কিতার লাগি পেট নামা শুরু অইলে আর বন্ধ অয় না। খালি শব্দ করে, উরু তুরু, তুরু তুরু শব্দ করে। ওই অত মাত না, ওষুধ খাইয়া অখন আমারে আদায় করো। দে, দে, খাইয়া মরি যায়, খাইয়া মরি যায়। এবার দে, ওগুলো তো, তোর মাথা, তোর মাথা, বাদ দে, ও বাদ দে, ও বাদ দে, ও বাদ দে। ওই দেখো, ইগু দিছে কিতা? ইগু সকাল কুত, ইগু রাইত। দেখতে তো দিতায় আমারে। সকালে, দুপুরে, বিকালে। কত যাতে ক্রেস ম্রেস, বুঝছস নি? বাদ দে। লাল ট্যাবলেট দে, লাল গুল্লি। লাল গুল্লি দে। লাল গুল্লি দে। বাদ দে। ও গু। মিস নাই, ও গু অইলো কি ডাক্তর। ওই দে রেডি। একবারে গুয়ার কালা। ও গু অইবো পেট ধরা। খাইতাম নিবি। খাও। খাইয়া তো কমরা না। যা, ঔষধ রই দিলা। ইয়াল্লা, উবাবে, পানি পানি লাগে তোলে দেখি তা। না, ইয়াল্লা, ডরাই গেছি। আমি ওই, ও বাড়িতে খাইলাম, ও বাড়িতে বার হয়ে গেল না কিতা। যাই হোক, আল্লাহ বাঁচাই দিল। কইয়া কিতা জানোস নি? কিতা? না, ও কত কইরাম, অত ঔষধ খাইয়া আর পেট যে ধরের না, এমন বাকেটে যে চাল রহি। ওই যে রই মাছ আছে, আছে না নি? না, লবণ ফড়িয়া আনিলতাম। ইলান তো আছে আনি, কোনো কি কিমান যে লাইন আমার পেটর নাড়ি বড়ি। এরে, মাততে মাততে কিতা মাতরা? আমার আম্মা কিতা তোমার শাশি লাগইন নি? কানার বাচ্চা, উঙ্গা দেরাংলি বেটি, তোর মারে কইছি নি চাচি? আমি রহিমা বেটির কথা কইয়ার। রহিমা তো আমার আম্মার নাম। ও, আমি তো ভুলি গেছি। খালি তুমার মার নাম রহিমা, আর দুনিয়ার মানুষর নাম কিতা নাই? হ্যাঁ? মুখ বন্ধ করিলাও। আগর ক্যান্সারে যে কত সময় বুঝবা। না রে, বিলকুল পেটো আরাম পাইয়ার না, এক কাম কর। গন্ধ লাগে নি? কেনে? বায়ু সাথী বায়ু। পেট ধরে রাখে, ঔষধ খাওয়ায় খালি বায়ু যায়, বুঝছস নি? শব্দ দূষণ রে বাসা, এক কাম কর, বদনাটা লইয়া, বদনাটা লইয়া। আমি পারতাম না, তুমি বদনা লইয়া যাও। বদনাটা লইয়া। তুমি বদনা লইয়া যাও, আমি যাইতে পারতাম না। মাই গো মাই, কি এক ডিউটি তাইনর। তাইন বাথরুমো যাইবা, আমি তান লইয়া বদনা লইয়া যাই। ফুরি মাতিস না, মাতিস না। হরিয়া যা, হরিয়া যা, হরিয়া যা। বউ অইলে ফাদর গন্ধ হুনতে ভালা পাইতা। খালি মায়া, ফাদর গন্ধ হুনতে মায়া করতা। ফাদর বায়ু নিয়া থাকতে ভালোবাসা যাই। বদনা লইয়া। তুমার কিতা অইছে? তুমার সমস্যা কিতা? সমস্যা তো আপনে বুঝবা, আমার ভিতরে কিতা করে। ওই, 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 আমি না বুঝলে কে বুঝতো? বুকে দৌড় দৌড় করে নানি, আমার বুকে দৌড় দৌড় করে নানি। আমার ভিতরে খালি জ্বালাতাস করে আর বুকে কাঁপে। কাঁপবো তো। ইটা কাঁপার রোগ নায় রে সোনা, ইটা বিয়ার রোগ। তুমি বিয়া করলাও। ইন্না লিল্লাহি। ইন্না লিল্লাহি কও কেনে? ই বয়সে বুকে খালি দৌড় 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 করবো। তুমি বিয়া করলাও। বিয়া করিলে নানি বুকে দৌড় দৌড় করতো না, জ্বালাতাস করতো না, ভালা লাগতো। ইতা কিতা কইন আপনে? আমার কিতা বিয়ার বয়স রইল নি? বিয়া বইতে বইতে তিনখান বিয়া বইয়া আরলাম, তিনো জামাইও মরি গেলা। আহারে, বিয়া বইতে বইতে তিনখান বই গেছে নানি, তিনো গেছে। জ্বালা রে, জ্বালা রে জ্বালা। বড় জ্বালা। ইরে, আমার লাখান অলা সরল সোজা দেখিয়া নানি আরেকখান বিয়া করলাও। তো মনে করি তুমার নানি জামাই মরতো নায়, আর যন্ত্রণাও যাইবো গিয়া, আর দূর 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 করতো নায়। আপনে কি জাতর ডাক্তার অইলা? আপনে তো আমার রোগও ধরতা পারছইন না। ইলে ধরলিমু তো, আবার আমি ভালা করি চেক করিলাই না। চেক করিলে তুমি ভালা করি বুঝিলিবায়। হ্যাঁ। এই আর ধরে দিতে। আফজল, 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 ই কিতা কররে? ই কিতা কররে? তাইন মহিলা, তুইও কিতা চেক আপ কররে? কোন বেড়া লাগাইবে তোরে মামলতি করার লাগি? কেনে? কে কইছে? ডাক্তার সাহেব, আপনে কিতা ডাক্তার নি তাইন? হায় রে হায়, মেইন ডাক্তার আমি। বসেন, বসেন, বসেন। আপনে যদি ডাক্তার, তে আপনার ফুয়ার চরিত্র ইলাখান কেনে? আপনার ফুয়া কয় আমারে বুলে বিয়া করতো। কিতা রে? ইলে, ইলে, তারপরে, তারপরে কুত্তির কুত্তি কবিতা কবিতা কুনানোর। আমারও তো চরিত্র খারাপ না। মুখ বন্ধ করো, মুখ বন্ধ করো, তোমারে 100 দিন কইছি। আমি কইছি কওয়াই আনলে ডাক্তার, তুই পণ্ডিত ডাক্তার। রোগীর সামনে মারিলা। তে কিতা করতা? আমি যা বুঝার বুঝিলাইছি। আপনারার তাইলে আর চোখ আমি চেক আপ করাইতাম না। আপনারা বাপ ফুয়া দুইজনের চরিত্র। ইয়াল্লা, আল্লাহর দোহাই, আল্লাহর দোহাই, আল্লাহর কসম। আমার চরিত্র ইলা না, দিদর লাখান সাদা, হে নষ্ট করছে। না গো। রোগ কিতা আমার একটু কইতে পারবা নি? তাইলে বেটার চরিত্র বেশি খারাপ। নিউমোনিয়া, চাচায় নি, গলাত খাউজায় নি, না জ্বলে, না কিতা, আমার একটু খুলিয়া কও। বুকে দূর দূর করে। হ্যাঁ? বুকে দূর দূর। ইখান তুই জানলি কি? আচ্ছা, কউক্কা না, তার দূর দূর করে দিছে, মাইছে না ইঞ্জেকশন। ইতা কিচ্ছু নায়। আপনে কান ধউক্কা, আমার পার্সোনাল বিষয়, আমি আপনারে কানে কানে কইরাম। ও পার্সোনাল নি, তার লাগি তো কই, আপনে আমার গেছে আইছইন পার্সোনাল বিষয় লাগি। কথা আছে না নি, বালা অইলে বালা বুলি, কমিন অইলে গালি, কমিনরে চলাইও না গো, খাইবা জিতার বাড়ি, প্রাণ সই গো সই, বুলবুলিয়ে বড়ই খাইলো, লবণ পাইলো কই গুলাম বেটা, নষ্ট করিয়া আসলে হকলতা, তাইন পার্সোনাল বিষয় আমার লগে আলাপ কথা বললো। আফজল, কানো আঙ্গুল আড়া, কানো আঙ্গুল আড়া। আরে ইয়া। কি বলে? আপনারে যে কই না বেটা, তুই কি মারি দিমু, কি মারি দিমু? কইলে না কানে আঙ্গুল আড়াইতাম। তোর কানো। ও। কোথায়? আপনারে যেন কইতাম, আপনার ফুয়ানো কান্দা। কউক্কা, সমস্যা না, কানো আঙ্গুল আছে কউক্কা। কয় মাস? কয় মাস ধরি? কয় মাস ধরি? আল্লাহ মাবুদ, কইলাম ন, আপনার কিতা কানো সমস্যা নি? না, না, বিষয় ক্লিয়ার অওয়া বালা। মনো করিলাউক্কা, ক্লিয়ার অইলে মনো করিলা আমার যে ও সাজেশন অনুযায়ী তুমারে ঔষধ দিতাম না নি। ও ঔষধে তো কাজ করতে অইবো, নাইলে তো সমস্যা। তা বাবা, আমি সবতা হুনছি। ইতা বেমারর ঔষধ আমার জানা আছে, আমি দিতাম পারমু। পাকতে পাকতে বুঝছস, একবারে তাল পাকনা অই গেছে রে, তাল পাকনা। ডাক্তারি বাইরে পাকার কি? তোরে কইছি নি মাততে, হকলতা বুঝছো না রে, আসলে আপনার যে একটা ডিস্টার্ব। আপনে ঘরো আইউক্কা, আপনার লগে বুঝি দের বাদে ঔষধ দিমু। আপনার লগে আমি কইছি তখন, হ্যাঁ? আসলে আপনার দুইজনের চরিত্র খারাপ। যে আল্লাহ, আমি 12 মাস তোমায় ভালোবাসি, সুযোগ পাইলে বন্ধু আসি। শান্তি নাই, জান জ্বলিয়া বিনাশ। মরছিন ইগু বালা আংরা। ইগু মরছিন বালাউ আছে। ইগু মরি গেছিল, চাইছলাম আর বিয়া শাদি করতাম না। মাই গো মাই, ইগুর হুকনা ফেম দেখিয়া মজি গেলাম। করছি বিয়া, অন শেষ। ইগু আমার জীবন শেষ করিলার। কিতা রে মনাই ভাই, যেভাবে টান দিরায় লাগে না নি পেট্রোল বাংলাত আগুন ধরাইছো, কিন্তু তুমারে তো লাগে বড় টেনশনো তুমি। কিতা অইছে কও চাই? ওরে ভাই, হাছা কথা কইছস। বউত বড় এক টেনশনো আছি। আমার আগর বউ মরছে, মনে মনে চাইছলাম বিয়া শাদি আর করতাম না। একবারে লাড়ার বায় বুছইয়া থাকতাম। পারলাম না, আরোগুর ফেমো মজি গেলাম। ইগুর মাত কথা হুনিয়া কইলাম, না রে করিলাই, যেহেতু অত বালা কইনা পাইছি, করলাম। হায় রে হায়, ইগে ভবনগরর ট্রেন দেখাইয়া আনি আমারে শ্রীমঙ্গল না নামাইয়া আনি শমশেরনগর নামাইয়া দিলাইছে। ইগিও জ্বালায়, অগিও জ্বালাইয়া মরছে, অনগিও জ্বালায়। ও বা, ইখান তো জানি বা, ভাবি হেইন থাকতে তুমারে দেখতাম আস্তা গাঁও ধরাইয়া মারতা, তুমিও মাঝে মাঝে মারতায়, কিন্তু অখন আমার প্রশ্ন অইলো, তুমি বিয়াটা কেনে করলায় জানি শুনি? ভাই রে ভাই, নাম আমার মনাই, টানে নুর তনু তো নাই, বিয়া ছাড়া চলতে পারমু? অতার লাগি বিয়া করছি। কুনুখানো বিষ পাইমু নি বে, বিষ? দূর, বিষ খাইতা কিতা লাগি? বিষ খাইয়া মরি গেলাম রে। ই জীবন আর রাখতাম না। বান্দে যেতা করে, ইগু তো মরি গেছে, ইগুরে আল্লায় কেউলে আইছইন। কিন্তু ইগে যেতা করে, ইতা কওয়ার মতো না, বুঝছস নি? হেদিন আমারে ঔষধ খাওয়াইয়া উল্টা পাল্টা, বুঝছস নি? ডাইরেক্ট মারিল তো আছে। ইন্না লিল্লাহি। ডাইরেক্ট মারিল তো আছে। কত বড় হারামর বাচ্চা ই। এর লাগি তো রে ভাই, তুমার বায় চাইতে লাগে, তুমি আগর মনাই ভাই রইছো না। না রে ভাই রে। আসলা রে ভাই রে ভাই। ও ভাই, তুই মরে দিছস, না রে ভাই, কোথায়? আহা। তুই চিনছস রে ভাই, আগে। ওগু শেষ করো আগে, ওগু তো ভালা, ওগু খাইয়া আরো মরি যিবায় তুমি, বুঝছো নি? যে কারবার লাগাইছো তুমি, অত তো খাইলে নু তুমার শরীর খারাপ করি দিব। ভাই রে, শরীর খারাপ অইতো কিতা? বেশর যত খারাপ, জান জ্বলিয়া আংড়া, খালি কেরাসিন মারলেও আগুন ধরিছে, বুঝছো? ওগু যখন নানি। টান মারি, তখন কিছুটা মনো শান্তি মিলে, বুঝছস রে ভাই? হাছা কথা কইছস রে মুজাহিদ রে, হাছা কথা কইছস। আগে কি লেবদা লুবদা আছলাম, কি মোটা আছলাম, আর ই বউ একবারে খাইল শেষ। ওবা, ইতা সিগারেট টিগারেট ইতা খাইও না রে বা, ইতা খাইলে ক্যান্সার অয়, বুঝছো নি? আমি একজন ইতার কান্দা কাছে যাই না, ইতার গন্ধ সহ্য করতাম পারি না। ইয়া মালিক, মুজাহিদ, কিতা কস? তুই আসলে সিগারেট খাস না? না রে ভাই, ইতা আমি পছন্দ করি না। গন্ধ ছাড়তে পারো না? না রে ভাই। তে তোর সামনে সিগারেট খাওয়া আমার ঠিক নাই। ফালাই দো, ফালাই দো, ফালাই দো, ফালাই দো, ফালাই দো। যাই কি? আচ্ছা। দোয়া করিস রে ভাই। আচ্ছা, বড় বিপদর মাঝে আছি, আচ্ছা, বুঝছস? ফালাই দো, সিগারেট ফালাই দো। রে ভাই, ক্লিয়ার। ইয়া আল্লাহ। আস্তা দিনর মাঝে সিগারেট খাইছি না, কেউ দেখলেও শরম। মনাই ভাই, তুমারে ধন্যবাদ, আমি একটা সিগারেট খাইতাম পারলাম। ও মুজাহিদ, রইছত নি? অনো ভাইর ফুটকি আনতা ফালাইয়া গেছি রে বা। কই বা, তুমার ফুটকি তো তুমার জাগাত, না, ই ফুটকির কথা কইয়ার না, আমার সিগারেটর ফুটকি ফালাইয়া গেছি, বুঝছো তো? সিগারেট নাই, নিশা কাটের না, বুঝছস নি? আমি কইতাম পারি না রে ভাই। আমি কইতাম পারি না। উঠছে। ও ফালাইলাম রে, তাজ্জুব অই গেলাম আমি। কই ফালাইছো? অনো ফালাইয়া গেলাম, তাজ্জুব অই গেলাম। কুনানো ফালাইছো বা? পাই না দেখি বে, ইয়া। কই অনো নি? অনো ফালাইয়া গেলাম না নি? তোর লগে মাতিয়া। কইতাম পারি না রে ভাই। ইয়া মালিক, অন শামসুল হাজির দোকানো যাইতে বাবা। আপার বাড়ি গেলে তুই চালু করে বোনের বাড়ি চাইস না। তাইন চাইলে তুই মাইন্ড করবা, বুঝছো তুই? তাইন একলা আমার। চলতেছে ফাটে পামু, তোমকে চাইবা কোন। কোন সময় চাইস না, বুঝছো তুই? এই, লেচু খাইয়া কাটা, খারাপ। কিতা বা? বাড়ি কই? ছিলাম। ছিলাম কার বাড়ি ইতায়? মনসুরর বাড়ি। লেচু খাইয়া কাটা। আতো কিতা মরে কও চাই? আতো খেগা ঠান্ডা। লও খবর, ডিফা খুলো, এক কুল্লি মরে খাওয়াই যাও মনা অকল। মেহমানর বাড়ি যাইতাম, তুমারে খাওয়াইতাম কেনে? আরে, লেচু খাইয়া কাটা, মেহমান, বড় মেহমান মুই। খুলো। না, না, ইগু খুলো, মেহমান বাড়ি যাইতাম। ওই, চুপ, খুলো, খুলো। বড় মেহমান আমি। খুলো। ইয়ে? আরে, ইয়ে? খুলো। গান হুনো খুলতে খুলতে। জানতাম না প্রেম কারে বলে, তুই আমারে শিখাইলি। প্রেম শিখাইয়া পাগল কইরা কই রইলি রে, কই রইলি? এত জ্বালা দিলি বন্ধু রে বন্ধু, ভুলিতে তো পারি না, কে একটা দেও। পেটের বুকের জ্বালা সইতে পারি না রে মনা। কে কে? সিট, ওগো সিট, সিট। একটা খাওয়াইলে কি রে বা? পাগল রে খাবাইও, পাগল রে খাবাইও, দোয়া ভাই। যাও। আরেকটা। একটা হয় না, ভেজুর। আপনে যে ইটা খুলরা, কইবা তারা আমরা কই থাকি খুলিয়া লই। পাগলে খাইছে, মতই পাগলায়। তিনটা দিলাও না কেনে তে? ইয়াল্লা। হ্যাঁ, সব শেষ। তে আর সারাও খাইলাও। গুন্ডা কে কিতা করতায়? ওই দিলা, আর কে কিতা করতায়? সারাও খাইলাউক্কা, লাগতো না। দিল খুশ, আল্লাহ খুশ, তোমার নাই কোনো দোষ। মুই খাইলাও, খাইলাও, কি আমরা নিতাম না? আয়। নিরাম যে আমরা। ওরে, এত মায়া করে কেনে রে, ময়না অকলতে অত মায়া করে কেনে রে, নিমনে? হ্যাঁ। পুলিশে, পুলিশে। ওই, ওই, ডাক্তার সাহেব, ওই, ডাক্তার সাহেব। কই যাইন আপনারা? আরে বাবা, ইমার্জেন্সি রুগী। ইমার্জেন্সি রুগী, আতো কিতা? ঠান্ডা, ঠান্ডা। আরে ভাই, এক কুলি খাবার, এক কুলি খাবার। খাইলাও, আমার ধন নায় রে মনা, অন্য জনের ধন। উকাই গেছে, কলে বলে উকাই গেছে। খাইলাও, খাইলাও। আরে যা। যাও কি? বিশা। খাই যায় না। না, খাইতে না। দূর। কুপার, কুপা। এদিনও আমার একটা ডর দেখাইছো। ধরো, ধরো, ধরো। ও বাবা পুত রে, তোরে না করছি রে বা মাছ খাইতে না, কিতার লাগি গোসাটা লাগাইতে? আমি বারে বার তোমার ফুয়ারে কইছি, আমি কাটা বাইছা দেই, আমি কাটা বাইছা দেই না, এটা নিজর হাতে খাইতো। ডাক্তার আয় না কেনে বা? ডাক্তাররও খবর নাই দেখো চাই। ও ডাক্তার আইছে। কিতা অইছে বইন তোমার? কও চাইন, বেমার কিতা অইছে আমি বুঝি যে। ও বা, ও ডাক্তার, রুগী তাইন না, রুগী অইলো আমার ফুয়া। তাগা না রে, wrong number dial করিলিছি, অগুনি রুগী। ইয়া লাত্তি মারা ফুয়া, তোর কিতা অইছে বে আবার? জ্বলে নি? শাসায় নি? টানে নি? খাউজায় নি? কিতা অইছে বে? জ্বলে নি? খাউজায় নি? টানে নি? শাসায় নি? তে কিতা এমরাটা অইছে বে? তোরা কইতে না রে। আল্লাহ, আল্লাহ, তোমার ইগুর কিতা অইছে? মাততো না কেনে? ইগে তো মাততো পারে না, ইগু তো বুবা। বুবা? তে কিতা অইছে তারি? ওই রে বা ডাক্তার সাব, আমার ফুয়া রউ মাছ খাইছে আর গলাত কাটা লাগি গেছে। তাগা না রে, রউ মাছ খাইছিল আর কাটা আটকি গেছে, হে আল্লার ফুয়া। অত বড় সালে জুয়ান ফুয়া, হাত বাগে খাইয়া হুরাইতে পারতো নায়। যে শরীর তোমার 16 ইঞ্চি গলা শাসি অইবো, ইগু আটকে কিলা? ওবা ডাক্তার বেটা, আমার ইগু তার বা কুন্তা বুঝে না, ইগু আবরা। অন কিলা বার করা যায়, অগুতা বার করি দেও। আর তার লইয়া বার করি দিলিমু। ইতা কুনু সমস্যা না, আল্লার ফুয়া, ইতা কিচ্ছু সমস্যা দেখি, চাচা নো কয় আঙ্গুল। চকুর সমস্যা না রে ভাই, ইগু গলার সমস্যা। বারে বা, গলার সমস্যা কইরা, গোসা যে তুই আটকি যে দেখিয়া খাইছে নি। দেখিয়া খাইছে না, তা কিচ্ছু সমস্যা, তার লাগি দেখতে না, ও কয় আঙ্গুল। এমনিতে বুঝে দেখি আগে চাই। আল্লাহ, অত বড় শাসি না, আটকি লাগিলা, কানো দেখিলা রে। আল্লাহ, উবা রাখ, উবা রাখ, না বইতে হইবে। আর ইতা গলাত তো গাট্টি কিতা? ইতা কিতা? কিতা লাগাইছো? ইতা লাড়ি গুয়া না, ওটা চাচার গুয়া, দেখি। আমার স্যার উপরে সমস্যা আছে, লাইক তাবিজ। উপরে তো হতো হকলতা লাগানি, এক রঙ্গা বেটিন্তর লাগান। কত কিতা করতা? বারে গো, চাবা কররা। তাবিজ কতরা দিতে এক রঙ্গা বেটিন্তর লাগান, তার হকলতা বুঝা যায়। ইয়াল্লা। দেখি, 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 দেখি। দেখা, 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 দেখা। ও ডাক্তার সাব, হ্যাঁ? ইলা বার অইবো নি? অত মাত মাতো কেনে? তে তুমি বার করি দাও। তোমার খাউজ কমছিল নি? ও কমছে। টেকা রইছে নি? মাইগো কমলে আর মন্তাজ আলী ডাক্তার চিনো না। অতা অতা করছিলা আর দিতলাম অইছে তখন আমার টেকা রইছে 52 টেকা। ও ডাক্তার সাব, হ্যাঁ? দেখইন না কেনে আমার ফুয়ার গোসাটা বার করতা পারইন নি? ইয়া, ইলা কষ্ট পার আমার ফুয়া। কি জবরি বইটা বাও তুমি? আল্লাহ, আল্লাহ করি। আল্লাহর হুকুমে বাড়ি। দেখলাম, দেখলাম, এ রে, কেনে কবিরাজ অইলাম না। কবিরাজি সুজা কলা এটা হরিয়া দিলাইলো বাড়ি, বাড়ি গেল নি। আমি যে, ও ভাই, যে, যে, আল্লাহর বাড়ি। ও ভাই, ডাক। দে। দে, দে, টান দে, দে, টান। দে, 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 দে। ইয়াল্লা, আমার ফুয়ার কিতা অইছে? ও ডাক্তার, আমার ফুয়ার কিতা অইছে? ও ডাক্তার, আমার ফুয়া দেখি লড়ে উড়ে না, কিতা বিষয়? লড়বো, লড়বো, লড়তো না কেনে? আমারে চিকিৎসা করতে দুক্কা দিয়া, ইয়াল্লা। জানি না, হিঙ্গির মন্ত্র হাত দিলাইছি আফর গাতো। ইয়াল্লা, জান বাঁচানি বড় জিগুতে দেখলাম মরি গেছে।